রসুলের জন্মদিবসে কার মন খুশ অইবো? রসুলর লাগি যার মায়া আছে, তার মন খুশ অইবো নি? না রসুলরে লইয়া যেগিয়ে সমালোচনা করে, হগুর মন খুশ অইবো? বালা করি জানিয়া রাখিও, বন্ধুর কথা আলোচনা করলে আরেক বন্ধু বড় খুশ অয়। যেভাবে লায়লা লায়লা জপিলে তার মনর মাঝে শান্তি আয়, আমরা রসুলুল্লাহর মহব্বতর দাবি রাখি না কিতা? আমরা রসুলুল্লাহর মহব্বতর দাবি রাখি নি না রাখি না? মা বাপ থাকি বেশি অইতো না কম অইতো? বউ থাকি কম অইতো না বেশ অইতো? আওলাদ থাকি মহব্বত বেশি অইতো না কম অইতো? সুতরাং ই মহব্বতর রসুলর নাম লইলে জানখান শান্তি অয়। আল্লায় ফরমাইন, "আমার নবীর উপরে যে দুরুদ পড়িবায়, আমি আল্লায় একবারর বদলা 10 বার তুমার উপরে রহমত দান করমু।" সাল্লাল্লাহু, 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 সাল্লাল্লাহু। ইনো দেখি যাইবা। আর একবার ভোট লইলিমু একবার। আমরা বাঙালি অকল ভোটর লাগি বড় এক্সপার্ট, না কিতা? ভোট দেওয়ার কথা কইয়ারলে বড় খুশ। কিন্তু ভোট যে একটা আমানত, ইখান আমরা বুঝি না। আদুম সুদুম মানষরেও আমরা ভোট কইলাই চা এক কাপ খাইয়া। হাছা নি না না? অউ কুন বাচ্চাগুয়ে আটে দেবো, হে তো বুঝের না আমি কিতা কইয়ার। ইতারে নি ভিতরে হারাইলা এখানে। কই গেট লাগাই দেও, যখন শিন্নি খাওয়ার আনো বারা থাকউক্কা। আচ্ছা, অতা হুরুতে অউ মাত বুঝবার কথা নি বা অয়। একটা ভোট দেই আমি, তা ভোট দিতে হলে ভোট একটা আমানত, যেসারে ভোট দেওয়া যায়। যদি দেও আর ইগে পাওয়ার পাইয়া খালি গুনার কাম করে, তে তুমিও এক অংশ পাইরায় গুনার। বুঝরায় নি অকলে কিতা কইয়ার? ভোট যদি দেও আর হিগে গুনার কাম করে, তে গুনা করিয়া যে সওয়াব পার, নায় নি? অর্থাৎ গুনা পার, তুমিও পাইবায় এখন। কারণ তুমি ভোট দিছো। এরলাগি ভোট অইলো গিয়া আমানত। জুরে কও, ভোট কিতা? যেসারে দিলে অওয়া যাইতো না, দিতে অইবো আল্লাহ মানে, রসুল মানে, কোরআন মানে, ইসলামী জীবন মানে, অলা নেককার মানষরে ভোট দেওয়া লাগে। বুঝলায় নি আমার কথা? মানো না তুমাতানর কাম, আমি আমার দায়িত্ব কওয়ার আমি কইয়া দিলাম। যেসাগুরে ভোট দিও, ভোট দিতায় বুঝদার মানষরে, আমলদার মানষরে, নেককার মানষরে। এরলাগি ভোট ইগু আমানত। আমি আপনারারে কওয়াত লাগছিলাম মজনুন আর লায়লার কথা। লায়লার আর মজনুর আরক গফ অই। লায়লার একটা কুত্তা আছে, অউ দৌড় উঠে যার কি। ইগুরে খেগিয়ানি হারাইলো ইনো ভিতরে। এখানে পার্মানেন্টলি বার করি দেবে ইগুরে। লায়লার লাগি মজনু দেওয়ানা, নায় নি? মজনু তার নাম অইছে, আসলে তার নাম মজনু নায়। মজনু অইলো পাগলর নাম। তার নাম আরো কুন্তা আছিল, কয়েস না কিতা আছিল তার নাম। মানষে তারে মজনু নামে চিনইন, কার প্রেমে মজনুন অইছে? লাইলির প্রেমে মজনুন অইছে। এখন একদিন দেখা যায় কুকুরর ফুয়ারে চুমা দের। নাউজুবিল্লাহ কইতাইন না, না? আইজকাইল দেখা যায় কুকুর পালিরা আর চুমাও দেরা মেলা মানুষ বার অইছে। আমরার দেশো কিবা নাই, কিন্তু আমি তো আমেরিকাত নিজর চউখে দেখিয়ার ইতায় কুকুররে বড় মায়া করে। কুকুররে চুমা দের। মজনুয়ে আওরো বইয়া লাইলির কুত্তা দেখছে আর আঞ্জা করি ধরিয়া পাও হুঙ্গা দের। মানষে জিকাইলা, "রে মজনু, ই কিতা করা আরম্ভ করলে, কুকুরর ফাওরে চুমা দেও কেনে?" জবাবটা হুনতে, আমার অখান তো কওয়া উদ্দেশ্য। লাইলি এক বেটি নায় নি বা, আর মজনু আরক বেটা। এক বেটা এক বেটির লাগি আশিক অইছে, মহব্বত হামাই গেছে ভিতরে, পাগল অইগেছেগি লাইলির লাগি। লাইলির কুত্তা দেখিয়া ফাও চুমা দেয়। মানষে জিকাইলা, "রে ও মজনু, তুই ই কামটা কিতা কররে বা?" پای سگ بوسید مجنوں، خلق گفتندی چه بود؟ گفت این سگ گه به گاه کوی لیلی رفته بود. মানষে দেখলা কুকুরর ফাও চুমা দে। "এরে মজনু, ই কিতা কররে? কুকুরর ফাওরে হুঙ্গা দেস কেনে?" কইল, "তুমি জানো না নি? ই কুকুরগু লায়লার কুকুর। লায়লা যে পথেদি আটে, অউ পথেদি এই কুকুরটাও আটে। লায়লার ফাওর লগে যে ধুইল লাগছে, অউ ধুইলগুলা আইয়াও কুকুরর ফাও লাগছে। এখন আমি কুকুরর ফাও হুঙ্গা দিলে লায়লার গন্ধ পাই।" পাগল অইছে, কার লাগি জোরে কও? লায়লার লাগি পাগল অইছে না নি? এখন কুকুরর ফাও হুঙ্গা দিলে লায়লার গন্ধ পায়। এর লাগি মজনুয়ে লায়লার কুকুররে পাইয়াও ফাও চুমা দের। কিতার লাগি? কুকুরর লাগি মহব্বত নি না লায়লার লাগি? আমার মাত মনে হয় বুঝরায় না। লায়লার লাগি মহব্বত না কুকুরর লাগি? আমরার যুদি আল্লার রসুলর লাগি মহব্বত অইযায়, আয় আল্লাহ, আমরারে তুমার হাবিবর মহব্বত নসিব ফরমাও। বড় আস্তে কইলে রে, ওটা খাইতো। জোরে কইতে পারো না নি? মাইকও তো মনে হয় আওয়াজ কম দের না কিতা? হ্যাঁ? কুকুরর ফাও চুমা দিতো পারলো লায়লার মহব্বতর কারণে। আসলে ই কুকুরর মহব্বতে নায়, কুকুরর ফাও লায়লার ফাওর বালু লাগছে, এর লাগি হে কুকুরর ফাওরে চুমা দেয়। আমি যুদি আইজ দাড়ি রাখি, তাইলে ই দাড়ির মাঝে রসুলুল্লাহর গন্ধ আছে নি না না? আরো জোরে কও, আছে নি না না? রসুলুল্লাহর কুনু সুন্নত আতো লইলে রসুলুল্লাহর গন্ধ পাওয়া যাইবো নি না না? এর লাগি রসুলে ফরমাইছইন, তুমার মা থাকি, তুমার বাপ থাকি, এমনকি তুমার জানর চাইতেও বেশি আমার লাগি মহব্বত অওয়া লাগবো। যুদি অয়, তাইলে তো তুমি ইমানদার অইলায়, আর নাইলে বেঈমান থাকলায়। নাউজুবিল্লাহ অইযাইন না না? ইমানদার অইতাম নি আমরা? জোরে কও, অইতাম নি? তে রসুলুল্লাহর সুন্নত মানিয়া চলতে অইবো নি না ছাড়িতাম? সব সুন্নত মানা লাগবো। এখন আমরা যে মিলাদুন নবী মহফিল করি, একদল মানষে রসুলুল্লাহর মিলাদর কথা হুনিয়াও ফতোয়া দেয়, ইগু জায়েজ নায়। কিতা বা? আছইন না নি? আমরা ইখান মনে হয় নাই, আবু আইছইন নাই। আমরা অতাও আছইন নি? দেখছো নি? আইবা, কেউ আইয়া হারছইন, আপনে দেখরা না। মিলাদুন নবীর, রসুলুল্লাহর মিলাদ শরীফ পড়া, ইটা নবীর সুন্নত। জোরে কও সুবহানাল্লাহ। ইটা কার সুন্নত? নবীর নিজের সুন্নত ইটা। যার মহব্বত রসুলুল্লাহরে দিয়া আছে, এই ব্যক্তি খালি মিলাদ নায়, নমাজ, রোজা, হজ, যাকাত, না কিতা? সব কাম রসুলুল্লাহর সুন্নত যতগুলি আছে, সবটি সুন্নতরে পালন করবো, যেহেতু হে রসুলুল্লাহরে কিতা করে? মহব্বত করে। জোরে কও, রসুলুল্লাহরে। আরো জোরে কও, কিতা করে? রসুলুল্লাহরে মহব্বত করে। এর কারণে হকল সুন্নতর মাঝে রসুলুল্লাহর গন্ধ পাই। এর লাগি আমি আপনারারে ই ফার্সি কিচ্ছা কইলাম, এ যে কুত্তার ফাওরে তা হে চুমা দিছে, কুকুরর মায়ায় নায়, কার মায়ায়? বালা করি কথাটা বুঝতে পারছো নি? আমি অখান কইয়া রাখিতাম চাইয়ার, আমরা রাসূলুল্লাহর সুন্নত পালন করি, মিলাদুন নবীর মহফিল করি। মিলাদুন নবীর মহফিল করি, ই মহফিলো বইলে কোরআন শরীফ পড়া অয়নি না না? আরো জোরে কও, দুরূদ শরীফ পড়া অয়নি? আল্লাহর তারিফ করা অয়নি? তাইলে আল্লাহর রসুলে কুন্তা করছইন নি? তান জন্মর তারিখে তাইন কুন্তা করছইন নি না না? হ্যাঁ, মুসলিম শরীফ, হাদিসর সহি, ছয়টা সহি কিতাব আছে। এর মাঝে 2 নম্বর শুদ্ধ কিতাবর নাম অইলো মুসলিম শরীফ। কও, কিতা নাম? মুসলিম শরীফ। মুসলিম শরীফর হাদিস আছে, রাসূলুল্লাহ প্রত্যেক সোমবারে রোজা রাখতা। এই, আমার লগে যাও। রাসূলুল্লাহ কিতা করতা? প্রত্যেক সোমবারে, এক সপ্তাহে না, প্রত্যেক সোমবারে। আলহামদুলিল্লাহ। অউলান খারাপ শরীর লইয়া আইয়া বইছি, কষ্ট অর নি অকলর? সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ, আপনে প্রত্যেক সোমবারে রোজা রাখইন কেনে? রোজা এগু হুরু এবাদত না বড় এবাদত?" মাতলায় না রে বা সাহাব। হুরু এবাদত না বড় এবাদত? এই বড় এবাদত, প্রত্যেক সোমবারে রাসূলুল্লাহ রোজা রাখতা। সোমবার মাসো একবার আয় না সপ্তাহে একবার আয়? প্রত্যেক সপ্তাহে একদিন আয় সোমবার। আর আল্লাহর রসুলে এই দিন কিতা করতা? রোজা রাখতা। সাহাবা অকলে জিকাইলা, "ইয়া রাসূলুল্লাহ, কুন কারণে আপনে প্রত্যেক সোমবারে রোজা রাখইন?" হুজুরে যে জবাব দিলা, আপনে তাজ্জুব অইবায়। হুজুরে জবাব দিলা, "ফিহি বুইস্তু ওয়া ফিহি উলিদতু।" আমি অউ দিন জন্ম নিছি, আর অউ দিন আমার উপরে কোরআন শরীফ নাজিল অইছে। আমি অউ দিন জন্ম লইছি। জোরে কও, কিতা কইরা? ফিহি উলিদতু, আমি অউ দিন জন্ম লইছি। ওয়া ফিহি বুইস্তু, আমারে অউ দিন আল্লায় রসুল বানাইছইন। তাইলে রাসূলুল্লায় প্রত্যেক সোমবারে রোজা রাখলা, আর কারণ অইলো তাইন অউ দিন জন্ম নিছইন। জোরে কও না কেনে? অউ দিন। তে রাসূলুল্লায় জন্ম দিবস পালন করলা নি না করলা না? তাইন রোজা রাখি করছইন, তুমি শিন্নি খাইয়া করতায় না নি? হ্যাঁ? রাসূলুল্লায় রোজা রাখিয়া জন্মবার্ষিকী বা জন্ম দিবস পালন করছইন। আর আমরা শিন্নি খাইয়াও করতাম না নি? একজরা মসজিদো বইয়া জিকির করিয়াও পাইতাম না নি? আরে মিয়া অকল, অউ যে বইছো, জীবন সার্থক অইছে রে মিয়া। সহিহ বুখারী শরীফর হাদিসে কুদসির বর্ণনা, তিরমিজি শরীফর হাদিসে কুদসির বর্ণনা, কুনু বন্দা অকল যুদি মসজিদো বইয়া আল্লার নামর জিকির করে, কোরআন হাদিসর আলোচনা করে, এই ব্যক্তিরে আল্লায় মাফ করি দেইন, আর কইন, "আমি তোর লগে সাহায্য করার লগে লাগিয়া আছি। তোরে সাহায্য করবার লাগি আমি তোর লগে থাকমু।" জোরে কও না সুবহানাল্লাহ। কুন মানষর সাহায্য করতা পারিবা? যে মানষে আল্লার জিকির করে। জোরে কও, কুন মানষে? রাসূলুল্লাহর জিকির করলে আল্লার জিকির অইল না, না? ই এক লম্বা ওয়াজ আমি শুরু করিয়ার না। মিলাদুন নবী ইটা বেদাত নায়, মিলাদুন নবী করা সুন্নত। রাসূলুল্লায় এবাদত করিয়া তান জন্ম দিবস পালন করছইন, আমরাও এবাদত করিয়া করতাম পারি। আমরা যদিও রোজা রাখতাম পারি না, কিন্তু আল্লার বহু মায়ার বন্দা আছইন রোজা রাখইন, রাখইন নি না, না? আল্লার বহু মায়ার বন্দা আছইন রোজা রাখইন, প্রত্যেক সপ্তাহে রাখইন। ইলা মানুষ আমি পাইছি, প্রত্যেক সোমবারে তাইন রোজা রাখইন। আমি জিকাইছি, "ভাই সাব, রোজা রাখা?" বলেন, "রে ভাই, রাসূলুল্লায় রোজা রাখতা, তান জন্ম দিবস উপলক্ষে যে রোজা রাখতা, আমিও রাখি। আর অউ দিন কোরআন শরীফ আইছে, আমিও রাখি।" তাইলে আমরা কোরআন শরীফরেও মায়া করি, জোরে কও, মায়া করো নি না, না? আর রাসূলুল্লাহরেও তান জন্ম দিবস আমরাও পালন করি। করি। যেগুইন্তে কইন মিলাদ শরীফ বেদাত, তে বুঝিও যে রসুলুল্লাহর জমানাত ইলান বহু মানষে মুসলমান বেশ ধরিয়া আছিল। রসুলুল্লাহর আওলাদ অকলরে সর্বনাশ যারা করছে, কারবালার ময়দানো রসুলুল্লাহর জিগরের টুকরো ইমাম হুসেনরে গলা কাটিছে, সাহাবায়ে কেরামরে শহীদ করছে যারা, তারাও মুসলমান আছিল। মুসলমান আছিল নি না? না, এজিদর লগে যেগুইন আছলা, ইগুইন মুসলমান আছলা নি বা? ইতা বেহেস্তো যাইতা তো নায় নি? মাতো না জুরে, ইতা বেহেস্তো যাইতো নি? ইতা ই কারবালার মাঠর কথা মনো আছে না ভুলি গেছো? ইগুইন তো জুম্মার নমাজ পড়ছলা নি ইদিন, যেদিন ইমাম হুসেন রাদিয়াল্লাহু আনহুরে শহীদ করলো, গলা কাটিলো। কার নামে আজান দের? আশহাদু আন্না মুহাম্মাদার রাসূল। তাইন নিজে কইলা, "এরে ভাই অকল, তুমরা আমারে মারাত আইছো, আর আমার নানার নামে তুমরা আজান দিরায়।" মানছে? কথা মানছে নি? ই যে হাজার হাজার সৈন্য, ইতা নামে মুসলমান। মনো রাখিও, দাড়ি, টুপি, পাগড়ি পিন্দিলেউ মুসলমান অওয়া যায় না। মুসলমান অইতে অইলে অন্তরর ভিতরে ইমান ঢুকাইতে অইবো। আল্লার হাবিবর লাগি মহব্বত অইতে অইবো। যুদি আল্লার হাবিবর লাগি মহব্বত অয়, তে হাবিবর সুন্নতর লাগিও মায়া অইবো। আর যুদি মহব্বতে সুন্নত অয়, সুন্নতর উপরে আমল করো, কিয়ামতর ময়দানো আসি আসি আল্লার পক্ষ থাকি সালাম লইয়া গিয়া বেহেস্তো হামাইবায়। ই সময় জিকাইতা নায়, তুমি কতখান নমাজ পড়ছো, কতখান রোজা রাখছো। আপনারা ভালা করি বুঝিও, রসুলুল্লাহর মহব্বত যার মাঝে আছে, হে নমাজ ছাড়তো পারতো? জুরে কও, নমাজ ছাড়তো পারবো নি? দাড়ি কামাইতো পারবো নি? বেটি বেপর্দা ঘুরাইতো পারবো নি? এরলাগি মহব্বতে রসুল অইলো গি ইমানর জড়। মহব্বতে রসুল অইলো ইমানর জড়। আর মহব্বতে রসুল ইমানর জড় যুদি অয়, তে আর মিলাদুন নবীর মহফিল করবো, যেহেতু রসুলুল্লাহরে হে ভালা পায়, আমরা রসুলুল্লাহরে ভালা পাই, রসুলুল্লাহরে মহব্বত করি। আপনারা করইন নি মহব্বত? আত তুলিয়া দেখাও তো, আমারে মহব্বত কে কে করো। মাশাআল্লাহ, হকলে মহব্বত করো তি। তাইলে রসুলুল্লাহর কুনু সুন্নত আর ছাড়তায় পারতায় নায়। রসুলুল্লাহর কুনু সুন্নত আর ছাড়তায় পারতায় নায়। খবরদার, নোটিশ দিয়া দিলাম, যুদি মহব্বতে রসুল থাকে, তাইলে প্রত্যেকটা কাম করার আগেই হিসাব করবায় যে ই কামটা সুন্নত নি না সুন্নত বিরোধী। যুদি সুন্নত বিরোধী অয়, বাদ দিলাইবায়, আর যুদি পক্ষের অয় তে আমল করবায়। আমার কথা মানলায় নি হকলে? না শিন্নি খাইতে আইছো? আর আমরা হকলেউ শিন্নি থুড়া বেশ খাইছি, একদিন না খাইলেও কিন্তু অইতো। মহব্বত জরুরি না কিতা? রসুলুল্লাহর যে মহব্বত জরুরি। বিপদো আছো, বিপদ কিতা জানো নি? নামে কয় পীর সাব, গান গায় ফিরাকির, আর জিকির করে না আল্লাহ। মুর্শিদর নামর জিকির করে। আপনারা পাইছইন নি তো, আছে নি আপনারার বাংলাদেশো? মুর্শিদর নামে গান হয়। মুর্শিদর নামে জিকির করলে আল্লাহর জিকির অই যায় নি? মুর্শিদ আল্লাহ নি? মুর্শিদর আরবি শব্দ, বাংলা অইলো শিক্ষক, ইংলিশ অইলো টিচার। মুর্শিদ অইলো টিচার। মুর্শিদ টিচার। টিচারে টিচ করইন, শিক্ষা দেইন যে কুন পথে গেলে আল্লাহ পাওয়া যায়, কুন কাম করলে রসুল পাওয়া যায়, অউ অইলা মুর্শিদ। মুর্শিদর নামে জিকির করলে আল্লাহর জিকির অই যায় তো। আপনারা হুনছইন নি আপনারার বাংলাদেশো? আমি তো আমেরিকাত বইয়াও ইউটিউবো হুনি, মুর্শিদর নামে গান গায়, আর লুচ্চামি যত শব্দ আছে হকলটি ব্যবহার করে। আবার হে বলইন পীর, মুড়া হুরনির বাড়ি তার কপালো। পীর তো অউ ব্যক্তি, যে ব্যক্তিয়ে আল্লাহরে জিকির করে। যুদি কও কার জিকির অইতো, এট লিস্ট রসুলুল্লাহর জিকির যে করে, হে আল্লাহর জিকির করে, কারণ রসুলর জিকির যে করে, এই ব্যক্তি আল্লাহর জিকির করিলায়। সুবহানাল্লাহ। আর আল্লায় কোরআন শরীফো কইছইন, কোরআন শরীফো কইছইন, "من يطع الرسول فقد أطاع الله যে মানষে রসুলের অনুসরণ করছে, হে আল্লারও অনুসরণ করিলাইছে। তো মুহতারাম হাজিরিন, মিলাদুন নবী করা সুন্নত। জোরে কও, মিলাদুন নবী করা কিতা? আমরা এখন কিতা করিয়ার? আমরা মিলাদুন নবী করিয়ার। আর ইটা সুন্নত, রসুলুল্লায় এবাদত করিয়া তান জন্ম দিবস পালন করছইন। আমরাও এক কিসিমর এবাদত করিয়ার, আর এবাদত করি রসুলের জন্ম দিবস পালন করি। 12 রবিউল আউয়াল রসুলের জন্ম দিবস। আমরা আইজ 12 রবিউল করিয়ার নি? না, কিন্তু করিয়ার তো, অলান করলে অইলো। রসুলুল্লাহর মহব্বত যদি থাকে, সারা বছর রসুলুল্লাহর মিলাদ পড়ো, কুনু গুনা অইতো নায়, কুনু গুনা অইতো নায়। এরলাগি আমি ওই সংক্ষেপে আপনারারে কইয়া দিলাম, রসুলুল্লাহর মহব্বত ছাড়া ইমান অয় না। আর ইমান না অইলে যত নমাজ পড়ো, রোজা রাখো, হজ করো, জকাত দেও, কুন্তা কামাইতো নায়। জরুরি অইলো কিতা অইতো অইবো? ইমান অইতো অইবো। আল্লাহ, তুমি আমাদেরে কবুল করো, ইমান নসিব। আপনারা আমার লগে আমিন খান পর্যন্ত কইরায় না। হেরান অইগেছো নি? আমি তো হেরান অইগেছি। জুরে কইলায় না আমিন, যারা জুরে কও আমিন। আমি এক প্রেসক্রিপশন দিতাম পারি। রসুলুল্লাহর মহব্বত পাইবার লাগি একটা প্রেসক্রিপশন দিতাম পারি। আর ই প্রেসক্রিপশন অইলো, আল্লাহ তাআলা ই জমিনো তার কিছু মানষরে নির্বাচিত করি রাখছইন, যারার গেছে গিয়া বইলে আল্লাহর জিকির শিখাইয়া দেয়। আছে নি না না? এরার লগে, এই আমার লগে থাকিও। এই যে একদল মানুষ আল্লায় রাখবা কিয়ামত পর্যন্ত, যারারে তাইন নিজর পক্ষ থাকি সালাম দেইন, যেটা ইতা আমি ভাঙ্গিয়া কইবার সময় নাই আমার। আর আমরা নমাজো প্রত্যেক দিন এইগুলোর লাগি দোয়া করি। আত্তাহিয়াতু পড়ো নি বা নমাজো? ইনো কও নি, "আসসালামু আলাইকা আইয়ুহান নবী ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, আসসালামু আলাইনা ওয়া আলা", আবার দোয়ারো, "আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন", সরাই আমরা পড়ি নি না না? ই কিতা কইছে জানো নি? সালাম অইতো আমরা মুসলমান অকলর উপরে, আর ও আল্লাহ, তুমার সালেহ বন্দা অকলর উপরে, তুমার নেককার বন্দা অকলর উপরে। ই জমিনো আল্লায় তার নেককার বন্দা বানাইয়া রাখছইন। ইগুলোরে আল্লায় নেককার বানাইছইন, আর অলি আল্লাহ নামে তাইন নিজে ডিক্লারেশন দিছইন। কোরআন শরীফো অলি আল্লাহ, সালিহিন বন্দার নাম কিতা কইছইন আল্লায়? অলি আল্লাহ। জোরে কও, কিতা নাম? অলি আল্লাহ। অলি আল্লাহ অকল ই জমিনো আছইন। এরার লগ যুদি পাও, কুনু অলি আল্লাহ যুদি পাও, তার পয়লা নম্বর পরিচয় অইলো তুমার টেকা বায় তার খিয়াল থাকতো নায়। তারে তুমি ইল্লা দিরায় নি না না, দাওয়াত খাবাইরায় নি না না, ই চিন্তাত থাকতো নায়, হে তার আল্লাহর ধ্যানো ব্যস্ত আছে। ইলা যুদি অলি আল্লাহ বাগ লাগাল পাও, তাইলে তারে তুমি তুমার নিজর বানাইলাইও। কিয়ামতর ময়দানো ই সমস্ত মানষর লগে অইয়া বেহেশতো গিয়া হামাই যাইতায় পারবায়। বেহেশতো যাইতায় চাও নি? যারা মাতরা না, তারা শিন্নি খাইতায় চাও নি? তে জোরে কও, বেহেশতো যাইতায় চাও নি? তাইলে আল্লাহর মায়ার বন্দা অকলর সঙ্গী বনো। অউ জমিনো যতদিন আছো, আল্লাহর মায়ার বন্দা অকলর সঙ্গী অইয়া থাকিও। কিয়ামতর ময়দানো পরওয়ারদিগার আলমে তার অউ মায়ার বন্দারে ডাক দিয়া কইবা, "তুমি বেহেশতো যাও, আর তুমার লগে মহব্বত রাখনেওয়ালা মানষরে লগে লইয়া যাও।" আয় আল্লাহ, আমরারে তুমার কুনু মায়ার এক অলির আশ্রয়ে থাকবার তৌফিক দান করো। জোরে কউক্কা আমিন। আপনারার গেছে দোয়া চাইয়ার, আমার শরীর বালা নায়, তার বাদেও মাতিছি, জানি না কতখান বেয়াদবি করছি। অউ যে মাদ্রাসার ঘরখান বানাইয়ার, আপনারা দেখছইন, দেখছইন নি বা আপনে? আমি আপনারার গেছে ই মাদ্রাসাখান সমঝাইয়া যাইয়ার, আমার হায়াতর সময় আর বেশি নাই। যা যতদিন আছলাম যা করছি খালি গুনাউ করছি। অউ আর নেকির কাম করলাম যে আল্লায় যদি এরুতারে কবুল করইন সদকায়ে জারিয়া হিসাবে। আপনারা খেদমত করবায় নি? আমি ভিন্ন, আমি যে সময় থাকতাম না, ইখান চালাইয়া দিবায় তো? মাশাআল্লাহ, আল্লাহ আপনারারে তৌফিক দেউক। অউ কথা কইবার লাগি আমি আপনারারে অত সময় মাতিছি। মাতার মকসদ অইলো যে এই ঘরখান যাতে অনাবাদ না থাকে, যাতে হাছারিরও কোরআন শরীফর পড়নেওয়ালা হাফিজ বাইচ্চাইন থাকইন। আর হকলরে কইমু, যার দিনে আল্লায় যতজনরে আওলাদ দিছইন, তুমি যেন খালি ঘুরাইবার লাগি আইছো নি? যারারে আল্লায় আওলাদ দিছইন, আমার মাতখান বুঝরায় নি বা? যারারে আল্লায় কিতা দিছইন? আওলাদ দিয়া বেহেশতো যাইতায় চাও যদি, তে একটা বাইচ্চা কোরআন শরীফর হাফিজ বানাই। অনো পড়াইয়া অউক আর যেখানো পড়াইয়া অউক, একটা বাইচ্চা কোরআন শরীফর, জোরে কও, কিতা অইতে অইবো? হাফিজ অইতে অইবো, বালা এক উস্তাদর গেছে পড়াইতে অইবো, যেগিয়ে কোরআন শরীফো আল্লার দেওয়া আদেশ নিষেধরে মানিয়া চলে। রাসূলুল্লাহর ভাষা অইলো, "ওয়া আহাল্লা হালালাহু ওয়া হাররামা হারামাহু।" কোরআন শরীফো হালাল জিনিসরে হালাল মানে, হারামরে হারাম মানে। একটা বাইচ্চা কোরআন শরীফর হাফিজ বানাইও। যারারে আওলাদ দিছইন আল্লায়, রিজেকর লাগি বাইচ্চা নষ্ট করিও না। জোরে জবাব দেও, রিজেক দেইন আল্লায় নি না বন্দায়? আমার পুয়ায় রিজেক রুজি করি আনি দিতো, অটার লাগি আল্লায় আওলাদ দিছইন নি? আর রিজেকর মালিক অইলা কে? আল্লাহ। আরো জোরে কও, রিজেকর মালিক কে? রিজেকর লাগি বাইচ্চাইন সর্বনাশ করিও না। বাইচ্চাগুয়ে যে সময় খাড়িয়া কবরর কান্দাত কইবো, "রাব্বির হামহুমা কামা রাব্বায়ানি সগীরা।" ই বাইচ্চার দুয়ারে আল্লায় ফিরাইতা নায়। আমি কিচ্ছা হুড়মুড় করি কই নাই। আইজ আমার কিচ্ছার মুড বালা আছে। কাজী সাব চিনো নি? কাজী সাব অইলা গি বিচারপতি। তো এক বিচারপতি কত হারাম খায় নায় নি? মাতো না। বিচারপতি চিনো নি বা? ঘুষ খাওয়ার গুদাম। তো কাজী সাব বেটা, তাইন ঘুষ খাইয়া অইয়া গুনাগার। মরবার সময় আইছে, নোটিশ অইছে। এখন তাইন চিন্তা কররা, সর্বনাশ, আমি তো মরি যাইমু, আর তো দুজখো জ্বলমু। অউ তান বউরে কইলা, "বিবি, এক কাম করিও, তুমি দেখিয়ার গর্ভবতী, আমি মরি যাওয়ার পরে তুমার বাইচ্চা অইবো, ই বাইচ্চাগু তুমি মাদ্রাসাত দিও, কোরআন শরীফ পড়নেওয়ালা বানাইও, আর আমার ই ওসিয়ত খান তুমি ভুলিও না।" আর অতা ওসিয়ত করিয়া কাজী সাব মারা গেছে। এই, কে মাতে? কাজী সাব মারা গেছে। তো কবরো আজাব শুরু অইগেছে, কি না? কবরো আজাব অয়নি বা? জোরে কও। কবরো আজাব শুরু অইছে। জাহান্নাম বনি গেছে, নাউজুবিল্লাহি মিন জালিক। ইনো মাঝে কেউ বলে, "আছইন দুনিয়ার টেকার লালচি, আমি আমেরিকান ডলারে 100 ডলার দিমু, একটা মিনিট আগুন জ্বালাইয়া তুমার শরীলো রাখো।" রাজি আছো? হ্যাঁ? তে অনন্ত অসীম কাল কবরে জ্বলতায়, এর লাগি কে কে রেডি? অনন্ত অসীম কাল কবরো জ্বলতায় আগ্নির মাঝে। আর হাশরর মাঠে বিচার অওয়ার পরে তো জাহান্নামো যাইতায়। এর আগর বাজুর মাত মাতিয়ার, কবরর মাত। অখানো আজাব অইতে থাকবো। রাজি আছো নি কেউ? বাঁচতায় চাও নি? তাইলে খবরদার, গুনার কাম ছাড়িও, নমাজ ছাড়িও না, রোজা ছাড়িও না, রসুলুল্লাহর কুনু সুন্নত ছাড়িও না। আর একটা বাইচ্চা কোরআন শরীফ পড়নেওয়ালা বানাইও। আর ই বাইচ্চা অইতো বুঝনেওয়ালা, বেবুঝ না। রসুলুল্লাহ ফরমাইছইন, "ওয়া আহাল্লা হালালাহু ওয়া হাররামা হারামাহু।" যে বাইচ্চায় কোরআন শরীফ মুখস্থ করলো আর কোরআন শরীফর বয়ান করা হালালরে হালাল মানলো, হারামরে হারাম মানলো, আদখালাহুল্লাহুল জান্নাহ, আল্লাহ তাআলা ই বাইচ্চারে বেহেশতো দাখিল করবা। ওয়া শাফাআহু عشرة من أهلي كلهم قد وجبت له النار।" রাসূলুল্লায় ফরমাইন, এই বাইচ্চাগু কিয়ামতর ময়দানো, কুন বাইচ্চা বা? কোরআন শরীফ যে বাইচ্চায় মুখস্থ করছে, জোরে কও, যে বাইচ্চায় কোরআন শরীফ আর হালাল হারাম মানিয়া চলছে, দুইওটা শর্ত, মুখস্থ করছে আর হালাল হারাম মানে, তারে তো আল্লায় বেহেশত দিবা, আর তারে পাওয়ার দিয়া দিবা, তুমি তুমার পরিবারর 10 জন মানুষ যারার লাগি দুজখ ওয়াজিব অইগেছে, অলান ওয়াজিব দুজখি 10 জন মানষরে তুমি সুপারিশ করি বেহেশতো লইয়া যাও। সুবহানাল্লাহ, আস্তে কইতায় না জোরে কইতায়? ই বাইচ্চায় আমারে বেহেশতো লইয়া গেলো নি না না? এরলাগি প্রত্যেকে যারারে আল্লায় আওলাদ দিছইন, একটা বাইচ্চা কোরআন শরীফর হাফিজ বানাইও, আর নেক আমলওয়ালা বানাইও। যেছার গেছে দিলে অইতো নায়, হাফিজি পড়িলেউ খালি অয় না, হাফিজির লগে ইসলামী শরীয়ত মানিয়া চলতে অইবো, রসুলুল্লাহর পক্ষের মুসলমান বনতে অইবো। তো কাইল কিয়ামতর ময়দানো 10 জন ওয়াজিব দুজখি মানষরে বেহেশতো লইয়া যাইবো। আরো জোরে কও সুবহানাল্লাহ। ই পাওয়ার যুদি পাইলায় তে তার মা থুইয়া যাইবোগি নি বেহেশতো? ই পাওয়ার যুদি বাইচ্চায় পায় তে বাপ থুইয়া যাইবোগি নি বেহেশতো? 10 জন পরিবার, তার পরিবারর 10 জন মানষরে সুপারিশ করি বেহেশতো লইয়া যাইবো। আয় আল্লাহ, আমরারে হুশ ঠিক করি দেও, আমরারে যে আওলাদ দিছি তারে নেককার বানাই দেও। জোরে কও আমিন। صلى الله على سيدنا ومولانا محمد. আল্লাহ আমরারে কবুল ফরমাও, জোরে কউক্কা আমিন। আমি থুড়া মওলুদ শরীফ পড়িলাই, লম্বা করি পড়বার তৌফিক আমার নাই, শরীর ভালা নাই, আর বউত সময় মাতিলিছি আপনারার লগে। আর হায়াতে কুলাইবো কিনা, দেখা পাইমু কিনা, মাদ্রাসাখানর বায় খিয়াল রাখবা, মসজিদর বায় খিয়াল রাখবা। আর একটা বাইচ্চা আপনার পরিবার কোরআন শরীফর হাফিজ বানাইবা। আমার সারা মাতখানাইন অউ অনো সীমাবদ্ধ না কিতা? আর একজন বুজুর্গর সহবতে থাকিও, কারণ সহবতে সালেহ তোরা সালেহ কুনু নেককার কুনু অলির সংস্রব যদি থাকো, কিয়ামতর ময়দানো আল্লায় ডাকিয়া কইবা, "ও পীর সাব, ও মৌলানা সাব, আপনার অনুসরণকারী এরারে লইয়া আপনে বেহেশতো যাউক্কা।" রাজি আছো নি বা ইলান সম্পর্ক করতে রাজি আছো নি? অউলান খেয়াল করিয়া চলিও। আয় আল্লাহ, আমরারে কবুল ফরমাও, জোরে কও আমিন। نحمده ونصلي على رسوله الكريم. الجنة ونعيمها سعد لمن يصلي ويسلم ويبارك عليه. ولما تم من حمله شهران على أشهر الأقوال المروية، توفي بالمدينة المنورة أبوه عبد الله، وكان قد اجتاز بأخواله بني عدي من الطائفة النجارية، ومكث فيهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله على الراجح 9 أشهر قمرية، وآن للزمان أن ينجلي عنه صداه، حضرت أمه ليلة مولوده آسية ومريم في نسوة من الحظيرة القدسية، فأخذها المخاض فولدته صلى الله عليه وسلم نورا يتلألأ سناه. وعلى